วัสดีค่ะท่านผู้ชมค่ะ เอฟซีทุกท่านนะจ๊ะ มื้อนี้พามาเลาะทุ่งนะคะ มื้อนี้บ่เย็นปานใดยามมื้อแลง ว่ายังว่าสิเย็น แต่มื้อเช้าน่ะเย็นเย็น อากาศเริ่มอุ่นจักหน่อย แต่หากบ่อุ่นหลาย ลมเริ่มพัดมาแล้ว ควายมันฮ้อนแล้วมีอาการ ถ้าควายฮ้อนนี่แสดงว่าบ่หนาว แต่ถ้าควายบ่ลงน้ำนี่ก็แสดงว่ามันเย็น แต่ลมหาพัดวีวี อย่าลืมนะคะ วันจันทร์นะคะ ทดลองเปิดนะคะ ตลาดดอนทอยค่ะ เปิดตลาดนัดโคกระบือดอนทอยวันจันทร์นะคะ ที่ดอนทอย ตำบลสามัคคีพัฒนา อำเภออากาศอำนวย จังหวัดสกลนครนะคะ ทางไกลทางไกลก็มาได้อยู่บ่ล่ะ ฉีดวัคซีนผ่านสองเข็มพอได้ ถ้าผ่านสองเข็มแล้วก็ข้ามจังหวัดได้ แต่ถ้าไม่ผ่านสองเข็มหรือสามเข็มก็ข้ามจังหวัดบ่ได้ ว่าซั่น บ่ให้เดินทาง บ่ให้ไป ต้องฉีดวัคซีน รุ่นเก่าหาได้สามเข็มแล้วว่าซั่น แต่รุ่นใหม่นี่ได้สองเข็ม รุ่นใหม่ใหม่สุดๆ นี่ได้เข็มหนึ่ง ฉีดมาแล้วบางคนก็มีอาการ บางคนก็บ่เป็นหยัง แต่อายุน้อยนี่จะมีอาการว่าซั่น อายุต่ำกว่า 30 ลงมานี่จะมีอาการ แต่ถ้า 30 ขึ้นไปนี่ มันแข็งแรงละ เซลล์มันแข็งแรงละ มันต่อต้านได้แล้ว มันก็ บางคนก็บ่เป็นหยัง แต่บางคนน่ะ เซลล์มันนั้น มันอ่อนแอ เซลล์อ่อนแอนี่มันจะมีอาการ แต่ถ้าเซลล์แข็งแรงเนี่ย มันจะสู้ได้ ทนได้ ไข้มื้อหนึ่งสองมื้อก็เซา เจ็บกระตงกระโตสองมื้อสามมื้อก็เซา ถ้ามันจะเกิดว่า ถ้าฉีดมาแล้วนี่ให้ดูอาการประมาณ 7 วัน 1 วันถึง 7 วัน ถ้ามีอาการก็ไปหาหมอ เรียกรถ 1669 เลยว่าซั่น เรียกวีวอวีวอมาเลย ก็ไปนอน ถ้ามีอาการ เอ้า มันบ่หนาวบ่ มันคือบ่ขึ้น อากาศเย็นแล้วได้นี่ ขึ้นมาเด้อ ลมมันเย็นแล้วได้ ถ้าตะเว็นอันลงไปกว่านี้อีกอะ จะเย็นกว่านี้อีก ขึ้นมา ขึ้นมา อากาศเย็นเสียงแหบ อากาศเย็นเสียงก็แหบ เอาสิลงทางไหนนะ คือมาพี้บ่ะนี่ โอ้ ลงพุ้นบ่ เออ ลงพุ้นละ ลงไปพุ้นละ ลงไป ลงไป อย่ามานี่เด้อ อย่ามาหาคนเด้อ นี่ อากาศเย็นเสียงสิแหบ อ้าว มันยังมาอย่างนี้เนี่ย ฮะ เฮ้อ มาหยัง มาหยัง โอ้ย ลงไปกินน้ำ ลงไปอาบน้ำเนี่ย โอ้ย ยังไงบ่เย็นเนาะ คอยังคือบ่เย็นแต่ โอ้ย ลมพัดแล้ว เย็นเย็น ลมเริ่มพัดละ ลมเริ่มพัดแล้ว ลมเริ่มพัดหนาวมาแล้ว โอ้ มันกินน้ำ เอาได้ไหมบ่นะ ควายน้อยได้ไหม เป็นตาแพงมันละตัวน้อยๆ นี่ ทั้งหมาทั้งอันควายน้อยนี่ คนนี่เป็นตาแพงเบิด ใหญ่ขึ้นมาแล้วเว้าบ่รู้เรื่องกัน โอ้ อย่าเหลียวเบิ่ง ลงไปโลด ลงไปน้ำโลด อย่าเหลียวเบิ่งกันเด้อ เอ้า โอ้ มักน้ำเนาะ ทางนี้เสียงแหบแล้ว ทางนั้นลงไปแช่น้ำเต๊ก อากาศเย็นเสียงแหบ ควายน้อย ได้เมื่อใดนะ ควายน้อยได้เมื่อใด อากาศเริ่มเปลี่ยนแปลงแล้ว เริ่มลมพัดวีวีเข้ามาแล้ว ไปเมือ เมือ ค่ำแล้ว ค่ำมืด ปืดตา ค่ำแล้ว ค่ำแล้ว โอ้ คือห้าวแท้ ควายน้อย โอ้ย เย็น เย็น บ่ต้องเบิ่งดอก ขึ้นเมือไป เมือ ขึ้นเมือพุ้น เมือ เมือ บ่ต้องมาเบิ่งคนดอก ไป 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 ลางโตก็หนาวเนาะ บ่ลง ลางโตมันกะแช่แล้วบ่อยากขึ้นมา มันอุ่นเด้ น้ำทางใต้น้ำ น้ำจะอุ่นทางข้างล่างว่าซั่น อยู่ใต้น้ำ ข้างบนมันจะเย็น อ้าว ควายน้อย อ้าว ป้า ควายน้อยเกิดใหม่หลายตัวน่ะ ไป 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 อย่าตื่นเสื้อสีชมพูเด้อ บ่ได้ใส่สีแดงดอก อย่าตื่น อย่าตื่น ถ้าตื่นกันแล้วบ่ไหวเด้ โอ้ย อย่าขึ้นมานี้ ไปหม่องใหม่ ไปหม่องใหม่ หม่องใหม่ ไปขึ้นทางพุ้น ไปขึ้นทางพุ้น เออ เออ ไปขึ้นทางพุ้น อย่ามาทางนี้ ไป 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 อันนั้นบ่ยอมขึ้นเลย มันอุ่น อาบน้ำใต้น้ำ ใต้ดินนะ อุ่น บ่ายเมือค่ำแล้ว มันจะหนาวแล้วนะ ควายนะ เอางัว งัวทางไหนบัดนี้ เอางัวไผนะ อ้าว มาหยังมานี่ มาหยังมานี่ อย่ามานี่เด้อ โอ้ มันเต้นดองๆ ผู้ใดงัวนี่ อย่านะ อย่านะ โอ้ มา มาไผ มาไผ อย่านะ อย่านะ เอามาหยังมานี่ ก็ยืนจุ่มสรุปกันว่าซั่น อากาศเย็นแล้ว โอ้ เสียงแหบ ถ้าสถานการณ์ติ มื้อนี้วันศุกร์มื้อนี้ วันศุกร์เบิดมื้อ วันศุกร์ค่ำแล้วมื้อนี้ วันเสาร์อาทิตย์วันจันทร์ก็ตลาด จันทร์ก็ตลาด เอามาหยัง คือเป็นแบบนั้น โอ้ งัวใหญ่มาแล้ว งัวใหญ่มา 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 ไปทางไหนบัดนี้ งัวใหญ่ ใหญ่ ใหญ่ ใหญ่จัง เฮ้อ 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 ใหญ่จังเลย ใหญ่ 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 อุ้ย สูงขนาด คือสูงแท้ สูงเพียงหน้าผาก กายฮอดหน้าผาก จนเหลียวบ่เห็นทางนั้นเลย ตัวใหญ่หลาย ไป เดินทางกลับบ้าน กลับบ้าน กลับบ้าน อันนี้รุ่นใหญ่ รุ่นเล็ก เอา ตัวแดงหั้นท้องแล้วแม่นบ่ ตัวขาวนี่ดิ อ้าว งัวคู่ลากเกวียน ถ้าเป็นงัวตัวผู้จะเอาไปลากเกวียน ถ้างัวตัวเมียจะเอาไปเอาลูก ขยายพันธุ์ โอ้ งัวเพิ่นได้ลูกใหม่บ่นะ ได้ลูกใหม่ หน้าผาก ได้เอามามันก็บ่หน้าผาก หน้าผากดอก หางดอก ปากดอก เท้าดอกนี่เนาะ ได้ออกมาเป็นพญาดอก พญางัว พญาควาย อ้าว ไป กลับบ้าน โห ทางนั้นไปฮอดพุ้นละ เข้าบ้านเบิดละ ตะเว็นลับฟ้าแล้ว ค่ำแล้ว เย็นแล้ว อากาศก็เย็นแล้ว คลิปนี้ก็ให้ชมแค่นี้ก่อนนะคะ ติดตามคลิปต่อไปได้จ้า ขอบพระคุณมากนะคะท่านผู้ชม โชคดีจะเป็นของท่านนะคะ ขอทุกท่านโชคดีค่ะ สุขภาพดีแข็งแรง ผ่านพ้นวิกฤตโควิดนี้ไปค่ะ สุขภาพดีนะคะ โชคดีหมานๆ เฮงๆ ปังๆ ค่ะ เจอกันค่ะวันจันทร์ค่ะ ที่ดอนทอยค่ะ ตลาดนัดโคกระบือนะคะ ทดลอง ว่าจะหลายบ่หรือบ่หลาย ว่าจะมาบ่หรือบ่มาจั่งใดกะ ถ้าจอบ ถ้าซ่อม ถ้าแนมเบิ่งนะคะ คลิปนี้ก็ขอให้ทุกคนโชคดีเด้อจ้ะ ดูแลสุขภาพด้วยนะคะ หน้าหนาวมาแล้วค่ะ แล้วก็โรคสายพันธุ์ใหม่ก็มาแล้ว ขอให้ทุกคนโชคดีปลอดภัยนะคะ เฮงๆ หมานๆ ปังๆ นะคะ สุขสดชื่นสมหวังจงเป็นของทุกคนนะคะ โชคดีนะคะทุกคน สำบายดี บองซู ขอบพระคุณมากนะจ๊ะ สวัสดีจ้า